여러분 안녕하세요. 반갑습니다. 오늘은 호흡기 두 번째 시간입니다. 저번 시간은 흉부와 호흡기의 신체 검사에 대해서 다뤘고요. 이번 시간은 호흡기의 주요 증상인 객혈, 기침, 그리고 곤봉지에 대해 다루겠습니다. 오늘 할 내용들은 필기 시험에도 물론 잘 나오지만 실기 시험에도 상당히 잘 나오고 그리고 또 임상에서 굉장히 자주 보게 되는 chief complaint이기 때문에 잘 익혀두도록 합시다. 우선은 객혈에 대해서 보도록 하죠. 이제 객혈 헤모프테시스 그것과 토혈 헤마테메시스 이걸 구별하는 게 중요한데요. 이게 정말 폐에서 나온 객혈일까? 아니면은 입안에서 상처가 났다든지 아니면은 소화기관에서 나온 피일까? 이거를 구별하는 게 중요하겠죠. 그래서 객혈은 물론 기침하면서 나오는 피인데 주로 이제 공기랑 섞여서 나오게 다 보니까 거품이 섞여 있을 수가 있고 또 객혈은 주로 동맥에서 출혈이 일어나는 거기 때문에 색깔이 선명한 붉은색입니다. 그에 비해서 토혈은 기침을 한다기보다 기침할 때 나올 수도 있지만은 그거보다는 토하면서 나오는 피를 말하고요. 거품은 섞여 있지 않습니다. 왜냐하면 공기가 들어가기가 어렵기 때문에. 그리고 또 요때는 주로 정맥혈에서 나오는 거기 때문에 아니면은 이제 피가 나오자마자 바로 나오는 게 아니라 피가 나오고 나서 시간이 좀 지난 다음에 나오는 그런 거거든요. 그래서 색깔이 조금 검붉게 이렇게 나오는 겁니다. 근데 이제 똑같이 호흡기에서 나오는 피지만 폐에서 나오는 게 아니라 예를 들어서 뭐 입에 상처가 났다든지 아니면 이제 코피가 뒤로 넘어갔을 때 나는 피 이런 것들도 거품은 없고 색깔은 검붉다 이렇게 되어 있습니다. 물론 구강은 저기 호흡기는 아니지만요. 어쨌든 간에 구강, 비강에서 나오는 것도 거품은 없다. 그다음에 검붉은 건 마찬가지다. 이거 기억하시고요. 그래서 객혈의 특징이 거품이 있고 색깔은 아주 선명한 붉은색이다. 이거 기억하십시오. 근데 여기 오른쪽에서 보시다시피 객혈은 원인이 굉장히 다양한데요. 이게 퍼시픽에는 지금 막 그렇게 자세하게 나와 있지가 않아요. 그래서 이 오른쪽에 있는 정리본으로 보도록 합시다. 보면은 굉장히 이유가 다양한데, 기침했는데 피가 섞여 나왔다. 이러면 있잖아요. 이 딱 얘기 들으면 굉장히 걱정이 되죠. 특히 뭐 소설이나 뭐 드라마 이런 데서 등장인물들이 살 날이 얼마 안 남았다. 이거를 암시하기 위해서 객혈을 주로 등장을 시키잖아요. 근데 물론 그런 이제 살 날이 얼마 안 남게 되는 그런 위중한 병이 객혈의 원인일 수도 있지만 여기서 보시다시피 사실 단순한 기관지염으로 기침이나 가래에 피가 약간 섞여 나오는 것도 상당히 흔하거든요. 그래서 기침하는데 피가 나온다 이렇게 얘기하시면은 일단 쫄기보다는 양이 어느 정도 되는지 아니면은 요 며칠만 그랬는지 아니면은 몇 주 이상 오래됐는지 이런 거를 물어보고 급성이냐 만성이냐 감별 우선하셔야겠죠. 그리고 이제 양이 대량이냐 아니면은 정말 그 blood tinged sputum 정도로 소량이냐 아니면 또 다른 동반되는 증상들 예를 들면 뭐 열이 난다든지 아니면은 살이 최근에 많이 빠졌다든지 뭐 이런 것들이 있지 않느냐에 따라서 이제 여기 있는 것들을 하나씩 감별해 나가는 과정이 필요하겠습니다. 그래서 이제 간단하게 훑고 넘어가면요. 흔한 객혈의 원인으로는 우선 호흡기에서는 기관지염을 들 수가 있겠습니다. 요거는 이제 급성, 만성, 그다음에 post infectious cough를 모두 포함하는 개념입니다. 그다음에 이제 만성 기관지 질환의 하나로 이제 bronchiectasis 이런 것도 있는데 요것도 이제 객혈의 원인이 되고요. 또 폐암도 객혈의 원인이 되겠습니다. 또 이제 특이한 거는 심혈관계 원인도 있는데 mitral valve에 문제가 있든지 아니면은 acute pulmonary edema가 있다든지 뭐 그런 경우에는 pulmonary congestion이 굉장히 심할 수가 있잖아요. 그럼 당연히 폐에 피가 꽉 차니까 기침할 때 피가 섞여 나올 수가 있겠죠. 또 이제 혈압이 굉장히 높을 때도 bronchial artery 그러니까 기관지 동맥에서 출혈이 생겨가지고 객혈을 할 수가 있겠습니다. 그 다음에 감염성 원인도 있는데 우리나라에서는 역시 TB가 제일 흔한 원인이죠. 특히 이제 만성 기침, 그 다음에 최근에 체중 감소했다, 그 다음에 미열도 있고 야간 발한도 있다. 이러면 TB를 꼭 생각을 해봐야겠죠. 그래서 이제 TB가 이제 파렌카임에 손상을 입히면서 그 자체로도 객혈의 원인이 될 수가 있는데 이제 다 낫고 난 다음에 올드 TB 레저리 생기면은 그 다음에 그럼 이제 잘 지냈는데 갑자기 기침할 때 피랑 같이 시커먼 진흙 같은 게 섞여 나온다.
그럼 생각할 수 있는 게 아스퍼질로마 이거 생각할 수 있겠죠. 그 외에도 이제 렁 앱세스나 아니면 뉴모니아 때도 이제 객혈할 수가 있다 이렇게 되어 있는데 이제 렁 앱세스 같은 경우는 사실은 냄새가 굉장히 심한 가래, 그다음에 뭐 아스피레이션의 그 리스크 팩터가 있는 사람들 요런 사람들에서 좀 더 나오고 뉴모니아 같은 경우는 이제 뭐 아무 거에서나 다 피가 섞여 나오는 건 아니고요. 특히 이제 클렙시엘라에 감염되었을 때 클렙시아는 이제 당뇨가 있을 때 굉장히 잘 걸리는 그런 균이죠. 그래서 이런 거에 이거에 의한 뉴모니아일 때 빨간 젤리 같은 덩어리, 즉 current jelly sputum이다 이렇게 얘기를 하죠. 그런 게 나오는 거를 객혈한다 이렇게 표현할 수가 있겠습니다. 또 이제 혈액 자체의 문제, 코아귤로패스가 있을 때도 역시 이제 피가 나올 수가 있는데 요거는 이제 단독으로 나온다기보다는 다른 질환하고 섞여서 나오기 때문에 이제 객혈 가지고 요걸 알아보기는 조금 어려울 수가 있는데 다른 파인딩을 보고 확인을 해야겠고요. 그다음에 이제 국시에는 잘 나오지 않지만 이제 CK에서 객혈 문제를 어렵게 낼 때 나올 수 있는 게 요거 두 가지인데요. 이제 pulmonary embolism이랑 그다음에 arteriovenous malformation입니다. 요 pulmonary embolism 요것도 이제 객혈의 드문 원인인데 이건 사실은 CC가 객혈보다는 chest pain인 경우가 많죠. 그래서 이제 여러 가지 정황 사정상 pulmonary embolism을 의심할 수가 있는데 객혈도 있다. 그러면은 이제 embolism이겠구나 이렇게 생각을 할 수가 있겠고, 그다음에 arteriovenous malformation 이거는 이제 high output cardiac failure, 그다음에 곤봉지 이런 것들을 같이 동반할 수 있다 이렇게 알고 계시면 되겠고요. 또 이제 국시에 참 잘 나오는 게 요 이제 혈관염, 류마티스 질환 이런 것과 동반되는 객혈이죠. 굉장히 흔히 나오는 게 요 granulomatosis with polyangiitis, 이제 Wegener's disease라고 하죠. 그 다음에 이제 pulmonary renal syndrome이라고도 부르는 이제 Guspachel disease. 이거 둘 다 시험에 참 잘 나오죠. 이제 호흡기 증상이 있으면서 객혈도 하고, 그 다음에 키드니 펑션이 굉장히 떨어지는 이런 그의 특징이고요. 그 다음에 이제 국시 잘 나오지는 않지만 이제 국시에 한번 출제된 적이 있는 게 이 Systemic Lupus Erythematosus (SLE입니다). 이게 왜 그러냐면은 그 SLE도 사실은 이제 그 뭐 출혈이라든지 뭐 이런 게 잘 생길 수가 있거든요. 왜냐하면 이제 코아귤레이션 팩터들을 다 소모를 해버리고 플레이틀릿 같은 거를 소모를 해버리기 때문에. 그래서 그런 경우에 diffuse alveolar hemorrhage가 생길 수가 있다. 그래서 역시 객혈을 할 수 있다 이렇게 돼 있습니다. 그래서 이건 특징이 뭐냐면은 공통점이 다른 전신성 질환이 동반돼 있다. 특히 크로닉 키드니 디지스를 동반할 수가 있다 이런 특징이 있는데요. 그러면서 객혈을 한다면은 이런 자가 면역성 질환을 한 번쯤 생각해 보는 것도 좋겠습니다. 그 외에 CK에서 상당히 중요하게 언급되는 게 이 코카인인데요. 여러분 알고 계시겠지만 코카인을 흡수하는 방법이 그 외에 이제 가루 같은 거를 좀 뿌려 놓은 다음에 $100 지폐를 돌돌돌 말아서 대롱처럼 만들어 가지고 그리고 이제 코에 끼운 다음에 코로 흡 해서 흡입해가지고 그 코나 이제 호흡기 점막을 통해서 이걸 흡수하는 방법이 굉장히 유명하잖아요. 제가 여기서 어디서 듣기로는 그래서 이제 뉴욕에 돌아다니는 $100 지폐들 이거를 검사를 해보면은 코카인 검출되는 게 상당히 많다 이런 얘기를 한번 들어봤어요. 뭐 어쨌든 간에 그런 식으로 호흡기 점막으로 이게 흡수를 하는데 그런 약을 이제 별로 몸에 좋지도 않은데 그런 거를 코로 통해 가지고 자꾸 흡수를 하면 어떻게 되겠어요? 점막에 손상이 당연히 생기겠죠. 그래서 코카인을 오래 한 사람들 이런 사람들은 이제 세탈 퍼포레이션이 생긴다 이거 아마 알고 계셨을 겁니다. 그래서 비슷한 이유로 코피도 잘 나고요. 그 다음에 이제 폐로 들어가면은 객혈도 할 수 있다. 이거 빈출이기 때문에 기억하셔야 됩니다. 코카인의 주요 부작용이 물론 당연히 사람 방방 뛰고 뭐 이런 거 있죠. 정신과적인 그런 부작용 말고요. 제일 중요한 게 이제 가슴 통증, 그 다음에 이런 호흡기 질환들, 코피, 객혈. 이거 상당히 다른 거랑 엮어서 잘 나오니까 그리고 착각하기 쉬운, 이게 좀 함정을 파기 쉬운 그런 내용이기 때문에 기억해 두셨으면 좋겠습니다. 그럼 이런 객혈하는 환자는 어떻게 평가를 하냐? 우선 히스토리를 좀 자세하게 해야겠죠? 그래서 이제 기본적으로는 아마 엑스레이를 좀 찍을 겁니다. 그래서 이제 만약에 엑스레이상에서 보이는 병변이 전혀 없는데 뭔가 심각한 질환이 의심된다? 그렇다면 CT를 찍어볼 수도 있겠고요. 그리고 특히 우리나라에서는 결핵 환자가 많으니까 결핵 검사도 할 만하겠죠?
결핵의 그런 증상을, 문진상 그런 거를 보이고 있다면요. 특히 이제 우리나라에서도 물론 국시에서 나올 때도 그렇지만 USMLE에서는 이민자 세팅, 이제 미국에 온 지 얼마 안 됐는데 뭐 최근에 뭐 기침을 하게 하는데 피가 나오기 시작했다. 뭐 이런 식으로 준다면은 결핵을 좀 의심해 볼 만합니다. 그 외에 이제 다른 전신성 질환이 의심되는 경우에는 뭐 혈액 검사, coagulation study, urinalysis, 뭐 CBC 뭐 이런 것들을 좀 나가볼 수가 있겠죠. 뭐 이거는 근데 사실은 뭐부터 해야 된다. 그렇다기보다는 문제에 주는 히스토리에 맞게 검사를 나가는 게 좋겠습니다. 예를 들어서요. 방금 제가 엑스레이를 찍고 그 다음 CT도 찍을 수 있다 이렇게 말씀을 드렸는데 acute bronchitis라든지 post infectious cough라든지 이런 데서도 객혈 나올 수 있거든요. 근데 거기서는 엑스레이 같은 영상 검사가 굳이 할 필요가 없고 reassurance and observation 하면서 symptomatic care를 하는 게 좀 더 맞단 말이죠. 그래서 히스토리를 보고 임프레션을 잘 잡는 게 중요하고 이제 임프레션이 잘 안 잡히는데 뭔가 좀 이밸루에이션을 더 필요로 하겠다. 그렇다면은 이제 어떤 검사를 해볼지 보기를 보고 잘 생각해 보시는 게 중요하겠습니다. 근데 이제 그리고 또 한 가지 더 주의할 점은요. 객혈량이 많지 않을 때, 그러니까 이제 환자가 호흡하기 별로 힘들어하지 않는데 기침에 피가 섞여 나오는 수준이다. 그렇다면은 뭐 이런 검사를 나간다든지 하면서 진단을 정확하게 하는 게 중요하겠지만 요 뒤에서 다룰 대량 객혈의 경우에는 검사를 나가기 전에 환자를 안정시키는 게 더 중요할 수가 있어요. 예를 들면은 피가 나는 쪽, 뭐 오른쪽 폐에서 피가 나는 것 같다. 그러면은 그쪽을 아래쪽으로 해서 그쪽이 디펜던트 포지션이라고 하죠. 그 디펜던트 포지션 쪽으로 데커비터스 포지션을 잡는다든지 아니면은 더블 루멘 엔도브라키얼 튜브로 인투베이션을 한다든지 그런 것들이 조금 더 우선시 될 수 있다는 거 이거 좀 중요하니까 좀 기억해 주세요. 지금부터 조금 더 자세하게 설명을 드릴게요. 다음에 이제 대량 객혈을 볼 텐데 대량 객혈은 기준이 뭐냐면은 하루에 100ml 이상 객혈을 했으면은 그거 이미 대량 객혈이라고 합니다. 이 100ml가 어느 정도냐면요. 종이컵 한 컵이 채 안 돼요. 그러면은 하루에 요 정도 피 나는 거 뭐 그렇게 많은 건 아닐 수도 있지 않나? 라고 생각할 수가 있는데 우리 그 뭐 음식 먹다가 아니면은 물 마시다가 살에 들러가지고 뭐 음식물이라든지 물 같은 게 호흡기로 조금만 넘어가도 진짜 기침을 엄청나게 하고 굉장히 괴롭잖아요. 근데 종이컵 한 컵만큼의 물이 에어웨이로 넘어왔다고 생각을 해보세요. 진짜 엄청 힘들겠죠. 그래서 이게 뭐 수치로만 봐서는 별로 그렇게 많은 것 같지 않아도요. 이 대량 객혈의 정의에 충분히 들 수 있다. 이걸 기억하시면 좋겠고요. 여기 적어놨는데 한 번 기침할 때 종이컵 반 컵 정도의 피가 나왔다. 그럼 진짜 피 엄청나게 많이 나오는 겁니다. 그러니까 이 수치들을 조금 기억해 두셨으면 좋겠어요. 하루에 100ml 이상이면은 충분히 대량 객혈이고 그다음에 한 번 기침할 때 종이컵 반 컵 정도. 뭐 사실은 기침하는데 손에 막 묻어 나올 정도다. 그러면 이미 진짜 대량 객혈이다. 이거 기억하시고요. 그럼 이런 대량 객혈은 주로 원인이 뭐냐? 이제 우리나라에서 가장 중요한 원인은 첫 번째 폐결핵입니다. 그 중에서도 엔도브랑키얼 TB, 그러니까 기관지 결핵이 굉장히 중요한 원인이고요. 두 번째는 기관지 확장증, 브론키եկ타시스가 되겠습니다. 그래서 폐결핵, 기관지 확장증 이 두 가지가 우리나라에서 가장 중요한 대량 객혈의 원인이고요. 그 외의 원인으로 꼽히는 게 진균덩이. 이거는 사실 이제 TB랑 연관이 있는 거죠. 그래서 올드 TB 레전에 아스퍼질로마가 생겨가지고 객혈을 할 수가 있다. 이렇게 생각할 수가 있고 그 외의 원인으로는 이제 렁 컨튜전 그러니까 이제 트라우마 때문에 폐에 멍이 든 경우죠. 그 외에는 이제 뭐 arterial venous malformation, 렁 캔서 이런 것도 대량 객혈의 원인이 되겠습니다. 자, 그러면은 이제 이런 대량 객혈에 있는 환자에서는 어떻게 응급하게 매니지먼트를 해줘야 될지 이게 좀 더 중요하다고 말씀드렸어요. 그래서 그 어떻게 그 치료를 할지 아니면 검사를 할지 이거를 답을 고르기 전에 문제를 정말 잘 읽으셔야 됩니다. 우선 폐에서 피가 많이 난다면요. 숨쉬기가 굉장히 힘들겠죠.
그래서 그런 뉘앙스를 문제에서 주고 있다면은 검사를 하기 전에 일단 기도 확보부터 해야겠다. 이거 꼭 기억하셔야 되고요. 그럼 기도 확보 어떻게 할 거냐? 방법이 크게 두 가지가 있어요. 첫 번째로는 데커비터스 포지션입니다. 그러니까 이제 그 청진기 같은 거를 들어봤는데 오른쪽에서만 피가 나는 것 같다. 이거 알 수 있죠? 아니면은 뭐 이제 그렇게 심하게 기침하는 것 같지 않아가지고 뭐 엑스레이를 찍어봤다. 그랬더니 오른쪽에만 문제가 있는 것 같고 왼쪽은 깨끗하다. 뭐 이런 거 어쨌든 간에 문제에서 그 한쪽에서 난다고 힌트를 준다는 거죠. 그렇다면은 어떻게 하냐면은 데커비터스 포지셔닝. 피가 나는 쪽을 아래쪽으로 해가지고 그 다음에 이제 피가 나지 않는 쪽, 멀쩡한 쪽은 위쪽으로 해서 몰어 눕는 겁니다. 이렇게 하면은 피가 나는 쪽에서는 피가 계속 고이겠죠. 근데 피 나지 않는 멀쩡한 쪽에서는 피가 그쪽으로 쏟아지지 않을 거니까 비교적 기체 교환을 잘 할 수가 있겠죠. 기억하세요. 병변 쪽, 피 나는 쪽을 아래쪽으로 해서 몰어 눕는다. 요거 헷갈리지 않게 잘 기억해 두시고요. 다른 방법은 뭐가 있냐면은 Double Lumen Endobronchial Tube라고 해가지고 요거는 양쪽 폐에 따로따로 벤틸레이션을 한쪽씩 할 수 있는 특별한 기관 삽관을 하는 거거든요. 그래서 이렇게 하면은 장점이 뭐냐? 피가 멀쩡한 쪽으로 넘어가는 거를 막을 수 있다. 마찬가지 방법이 되겠습니다. 자, 근데 여기서 궁금한 게 하나 생길 수가 있어요. 그럼 양쪽에서 둘 다 피가 나면 어떡하지? 근데 만약에 양쪽에서 둘 다 피가 나고 있다면은 이런 데커비터스 포지셔닝이라든지 아니면 더블루멘 엔도브론큐얼 튜브 같은 거는 별로 의미는 없겠죠. 그래서 뭐 예를 들어서 엑스레이를 찍었다든지 아니면 청진기로 소리를 들었는데 한쪽에만 병변이 있고 반대쪽에선 비교적 멀쩡하다. 그러면은 방금 말씀드린 데커비터스 포지셔닝이라든지 아니면 더블루멘 엔도브론큐얼 튜브를 쓸 수가 있겠는데 그게 아니라 양쪽 다 문제가 있는 것 같다. 그러면은 그게 아니라 바로 적극적인 치료를 해줘야겠죠. 그래서 그 적극적인 치료라 함은 뭐냐면은 첫 번째가 그 여기 있는 bronchial artery embolization 아니면 두 번째 bronchoscopic intervention 그러니까 이제 기관지 내시경을 통해서 바로 지혈을 해주는 방법이 있고요. 세 번째는 뭐 surgical resection 이런 것들이 있겠습니다. 자, 여기서 기억하셨으면 좋겠는 거, 요 bronchial artery embolization 이게 시험에 참 잘 나오거든요. 근데 요거는 기관지 동맥입니다. 여기 뒤에는 폐동맥, pulmonary artery가 아니에요. 이거 시험에 몇 번 나왔었거든요. 낚으려고 폐동맥 색전술 이렇게 나온 적이 몇 번 있어요. 이거 폐동맥에서 피 나오는 거 아니에요. 기관지 동맥, 혈압 높은 데서 피 나오는 겁니다. 에오르타에서 분지한 브론키얼 아트리에서 피가 나오는 거다. 이거 낚이지 않게 조심하세요. 자, 그러면은 그 이제 여기 뒤에 보시면은 요 객혈에 대해서 제가 간단하게 정리를 해놨는데 거의 다 말씀드린 내용이에요. 근데 몇 가지만 추가합시다. 만약에 TB가 의심되면은 음압격리실에 격리부터 먼저 해야 된다. 요거 아마 실습 돌 때 혹시 보신 적이 있을지도 모르겠습니다. 응급실에서 만약에 결핵이 강하게 의심되는 사람이 왔다. 그러면은 바로 음압실에 환자 격리부터 시켜요. 요거 꼭 기억하시고 검사를 나간다든지 아니면 뭐 데커비더스 포지션 그런 게 지금 중요한 게 아니고 음압실부터 보내는 겁니다. 그 다음에 치료. 요걸 조금 더 자세하게 말씀드릴 텐데 제가 방금 전에 그 피가 많이 나오면은 그 궁극적인 치료는 뭐냐? bronchial artery embolization이나 아니면 브론코스코피 또는 surgery가 있다 이렇게 말씀을 드렸잖아요. 근데 이제 이게 퍼시픽이나 아니면 국시에는 답이 bronchial artery embolization이 많이 나왔어요. 근데 그게 옛날에는 기준이 그랬는지 아니면은 뭐 옛날에 기준이 그랬었는지 뭐 가이드라인이 원래 그렇게 나왔었는지 그거는 잘 모르겠는데 최근 논문에는 뭐라고 나오냐면은 아니면 이제 USMLE에서도 그렇게 가르치고 뭐라고 나오냐면은 브론코스코피가 정확히 이제 리지드 브론코스코피 그 딱딱한 기관을 내시경을 집어 넣어가지고 넓게 보는 방법이죠. 그거를 하면서 직접 병변을 확인을 하고 그 다음에 그 안쪽에 풍선 같은 거를 집어 넣어가지고 블리딩 사이트를 아이솔레이션 시키는 거 이런 거 벌룬 탐포나드라고 합니다. 아니면은 피가 나는 부분을 바로 직접 확인할 수가 있으면은 이제 전기 소작술, electrocautery
요런 거를 직접 해가지고 바로 그 치료를 해주는 거. 이게 조금 더 그 우선해야 되는 방법이다. 이렇게 나와 있어요. 그리고 요 브론코스코피를 통해 가지고 매니지가 잘 안 된다. 그러면은 그 다음에 브론키얼 아트리 엠볼라이제이션이나 아니면은 surgical resection, 정 안 되면 surgical resection 이런 걸 해야 된다. 이렇게 되어 있습니다. 요 논문을 제가 링크를 해놨는데 요걸 눌러보시면은 순서를 어떻게 하라고 쫙 나오거든요. 그때 보면은 브론코스코피도 먼저 한다. 이렇게 나와 있어요. 그러니까 그 USML의 기준대로 브론코스코피가 우선이고 그걸 실패하면은 브론키얼 아트리 엠볼라이제이션이다. 이렇게 기억하시는 게 좋을 것 같아요. 근데 사실 퍼시픽에 나와 있는 문제들이나 국시 기출에는 브론키얼 아트리 엠볼라이제이션이 답으로 나와 있어요. 그 왜 그렇게 되는지는 잘 모르겠네요, 제가. 자, 그럼 객혈 그 정도로 하고요. 다음은 기침으로 넘어가겠습니다. 기침으로 병원 오는 사람, 특히 요즘처럼 추울 때는 굉장히 많은데요. 제일 중요한 게 뭐냐면은 기침한 지 며칠 됐냐? 이게 중요하겠죠. 그래서 그거에 따라 가지고 급성, 아급성, 만성 이렇게 세 가지로 분류를 할 수가 있는데 정확한 기준은 이제 급성은 3주 이하의 기침은 이제 급성이라 한다 이렇게 돼 있고 3주 넘어가면서부터 8주까지 요거는 아급성 기침 이렇게 얘기를 하고요. 8주보다 더 길어지면은 그때는 만성 기침이다. 2달 이상이다. 그러면 만성 기침이다 이렇게 되어 있습니다. 그래서 이제 3주 이하의 급성 기침은 주요 원인이 뭐냐면은 상기도 감염, 감기를 말하는 거죠. 그 외에는 뉴모니아나 아스피레이션이다 이렇게 되어 있습니다. 그래서 요거는 사실 감별할 게 별로 없어요. 별로 어렵지 않은데 그 다음에 이제 아급성 기침부터 조금 복잡하죠. 이제 봅시다. 요 3주부터 8주 사이에 아급성 기침. 요것도 한 가지만 기억하시면 돼요. Post infectious cough. 이것만 기억하시면 되는데 요걸 조금 더 자세하게 볼게요. 제가 조금 전에 객혈하면서 객혈의 원인 중 하나로 급성 기관지염이 있다 이렇게 말씀드렸잖아요. 근데 그 acute bronchitis, 급성 기관지염도 사실은 뭐냐면은 그 이제 URI, upper respiratory infection의 sequelae 중 하나거든요. 그래서 이제 상기도 감염, 예를 들어서 감기가 걸렸다든지 그런 다음에 그 감염이 아래쪽까지 퍼져가지고 기관지염까지 됐다. 이거 굉장히 흔한 시나리오라는 거죠. 이렇게 생각하시면 되고 증상은 주로 뭐가 있냐면요. 그 이제 기침이 그 여기서 이제 5일부터 3주다 이렇게 돼 있는데 그거보다도 조금 더 길게 갈 수도 있어요. 그리고 요거는 그 저기 비강이라든지 뭐 그런 데보다 조금 더 아래쪽까지 염증이 생긴 거잖아요. 그러니까 가래가 조금 나오는데 가래가 굉장히 퍼룰런트하게 이제 그 굉장히 thick하고 뭐 색깔도 약간 노랗고 뭐 그 이제 굉장히 그 약간 좀 퍼룰런트해 보이는 그런 것들이 나올 수가 있고요. 중요한 건 이때 가래에 피도 섞여 나올 수가 있어요. 기관지가 굉장히 약한 그런 부분이기 때문에 거기서 피 나가지고 피 섞여 나올 수가 있는데 이런 식으로 blood tinged sputum 이런 거 나오면 환자들이 자기 그 피토했다 아니면 기침하는데 피 나왔다 이렇게 얘기를 한다는 거죠. 근데 그럼 아까도 제가 말씀드렸지만 기침하는데 피 나왔다 하면은 얼만큼 나왔어요? 이게 중요하다 그랬어요. 그러니까 이런 식으로 그 가래에 묻어 나오는 정도 이렇게 나오는 거는 별로 많이 나온 거 아니니까요. 이거 보고 쫄아가지고 막 안티 쓰고 그러면 안 된다는 겁니다. 그래서 환자가 이렇게 오면은 혹시 열이 많이 납니까? 아니면은 오한을 느낍니까? 아니면 뭐 체중 감소 같은 게 있었습니까? 요런 시스테믹 심텀 또는 이제 constitutional symptom이라고 하죠. 이런 게 있는지 아니면은 기침 가래 외에는 증상이 전혀 없나 이런 거를 확인을 해 보셔야겠습니다. 그래서 뭐 기침 시작한 지 며칠 안 됐는데 아니면 몇 주 정도 됐는데 기침 가래 외에는 증상이 딱히 없고 그게 불편해서 왔다 이렇게 얘기하면은 브론카이티스구나 이렇게 생각하시면 되겠습니다. 그 외에 동반할 수 있는 신체 검사 소견은 위징이나 롱카이 이게 있죠. 이게 왜 그러냐면은 가래 같은 분비물 같은 게 나오면서 그 에어웨이가 좁아지잖아요. 그러니까 제가 저번 강의에 뭐라고 말씀드렸어요. 그 에어웨이에 분비물 같은 게 껴있으면은 그게 흔들흔들 하면서 들릴 수 있는 게 롱카이고 그 다음에 하부 에어웨이가 막 좁아지면은 그때 들릴 수 있는 게 엑스파트리 휘징이다 이렇게 말씀드렸잖아요. 일단 당연히 들릴 수가 있겠죠.
또 그 다음에 기침을 많이 하다 보면은 그것 때문에 체스월의 통증도 동반될 수가 있겠습니다. 그래서 이런 거는 임상적으로 진단을 하는 거고요. 열이 막 난다든지 하는 뭐 시스테믹 심톰이 있어서 뉴모니아를 의심해 봐야 된다. 그러면은 엑스레이를 찍어 봐야겠지만요. 그게 아니라면은 굳이 엑스레이 찍을 필요 없이 임상적 진단으로 충분합니다. 그래서 치료는 symptomatic treatment로 NSAIDs 같은 진통소염제 계통. 그 다음에 여기서 좀 기억하셨으면 좋겠는 건요. 이 브론코다일레이터 사용이 유용하다고 이렇게 되어 있어요. 특히 원래 에스마 같은 폐쇄성 폐질환이 있었던 사람, 이런 사람한테서는 inhaled bronchodilator 사용이 증상 개선에 굉장히 유용하다 이렇게 되어 있거든요. 이거 기억하시고 또 한 가지 기억하셨으면 하는 거, 중요한 건 이럴 때 항생제 쓰면 안 됩니다. 그러니까 환자가 막 자기 막 기침하는데 피 나왔어요. 그럼 좀 항생제가 꼭 필요할 것 같아요. 이렇게 얘기하면은 단호하게 지금 그렇게까지 생각할 단계는 아니다. 이렇게 끊는 것도 중요하다는 겁니다. USML에 이런 문제 상당히 잘 나오죠? 이렇게 기억하십시오. with NSAIDs, bronchodilator, 그 다음에 뭐 기침 억제제 아니면은 이제 뭐 뭐라고 해야 되지? 코데인 같은 기침 억제제나 아니면은 뭐 엘도스테인 같은 그 스포툼을 약간 묽게 해주는 가래 말리는 약 아니면 가래 묽게 해주는 약 그런 거 있거든요. 그런 걸 중심으로 이제 심토마틱 케어에다가 브론코다일레이터 요런 거를 치료를 하는 거고 그 항생제는 엔간하면 쓰지 않는다. 이거 기억하십시오. 네, 그래서 이렇게 급성 기관지염이 생겨서도 기침을 할 수가 있고요. 아니면은 콧물이 그냥 많이 나오는 식으로 기침을 계속 할 수도 있는데요. 이렇게 콧물이 많이 나오는 경우는 주로 증상이 어떠냐면은 밤에 목 뒤로 콧물이 흐르는 것 같은 느낌, 그래서 목이 간질간질하는 느낌, 이런 것들이 이제 많이 날 수가 있고요. 근데 이것도 사실은 이제 기침 이후에 이런 식으로 이제 약간 시퀄레가 남을 수가 있는데, 이것도 어쨌든 간에 그 이제 8주 이내다 그러면은 이제 post infectious cough다 이렇게 얘기를 하고, 8주 이상 오래 간다 그러면은 PND, 네, 옛날에 이제 후비루 증후군 이렇게 얘기했던 여기 이제 upper airway cough syndrome, 상기도 기침 증후군 이렇게 얘기를 많이 하잖아요. 이렇게 이제 이름이 바뀌었잖아요. 이제 그렇게 된다는 그렇게 진단을 할 수 있다는 거 기억하시고, 요것도 어쨌든 간에 임상적으로 진단하고 그다음에 치료도 그냥 그 증상에 맞춰가지고 치료한다. 이거 기억하시면 되겠어요. 콧물을 말려야 조금 이때 뒤로 덜 넘어가겠죠. 그래서 항히스타민제, 그다음에 또 비충혈 제거제, 아니면 비강내 스테로이드 이런 거를 사용을 일단 해가지고 증상 조절을 해보고, 그렇게 해서 조절 잘 되면은 진단을 좀 더 확진할 수가 있고, 만약에 이제 했는데 잘 안 된다? 그러면은 이제 다른 검사를 해본다든지 아니면은 이제 호흡기 내과로 전과를 한다든지 그런 식의 방법이 필요하겠죠. 자, 그럼 급성 기침, 아급성 기침은 이 정도로 하고요. 지금부터는 시험에 역시 굉장히 잘 나오는 만성 기침을 봅시다. 조금 전에 제가 말씀드렸던 것처럼 8주 이상 오래 가는 기침이 만성 기침입니다. 근데 요거 원인이 굉장히 다양하고요. 그 다음에 좀 상당히 여기 들어가는 것들이 다양하게 좀 시험에 각각 잘 나오는 편이거든요. 그래서 아쉽게도 여기 나와 있는 굉장히 다양한 원인들, 요거는 조금 더 꼼꼼하게 외워줄 필요가 있어요. 특히 그 호흡기 자체가 원인이 아닌 경우, 그런 걸 시험에 내기 좋아하니까 이거는 좀 반복해서 꼼꼼하게 보실 필요가 있겠습니다. 근데 여기 몇 가지 원인들을 좀 써놨는데, 우선은 뭐가 있냐면요. ACE 이니비터 아니면 아스피린 사용에 의해서 만성기침이 생길 수가 있겠습니다. 우리나라에서는요, 이 ACE 이니비터 거의 안 쓰고 ARBs만 쓰기 때문에 사실 요것 때문에 그 임상에서 기침 생기는 거를 만날 일이 우리나라에서는 거의 없다고 보시면 돼요. 근데 미국에서는 요 라이시노프릴 ACE 이니비터 중에서 좀 반감기가 긴 거, 그걸 굉장히 많이 쓰거든요. 그래가지고 시험에도 잘 나오고, 그 다음에 그것 때문에 이제 그 미국 시험에 잘 나오기 때문에 요 국시에도 요 ACE 이니비터 사용에 의한 기침이 굉장히 잘 나옵니다. 옛날에는 뭐 무슨 약을 썼다 이렇게까지 구체적으로 주는 경우가 많았는데, 요즘에는 그냥 최근에 고혈압 약 먹기 시작했다 이런 식으로만 주는 경우가 많거든요. 그래서 어쨌든 간에 만성 기침 하는 사람에서는 메디케이션 리뷰 반드시 필요하다. 이거 꼭 기억해 두시고요. 아마 기전은 다 알고 계실 것 같은데 제가 강의 자료에 적어 놨으니까 기전 잘 모르시는 분은 확인해 보세요. 제가 설명은 따로 안 드릴게요. 그다음에 종종 나오는 게 이 아스피린이거든요.
종종 나오는데 그 이제 아스피린을 요즘에 소염 진통 용도로 그 다량 쓰는 경우는 많이 없어요. 근데 그 cardiovascular protective effect를 기대하고 쓰는 경우가 상당히 있죠. 근데 사실 그거는 굉장히 로우 도수기 때문에 그것 때문에 호흡기 부작용을 일으키는 경우는 거의 없어요. 근데 어쨌든 아직까지도 그 오버 더 카운터 메디케이션으로 그 아스피린 고용량 아스피린을 소염 진통제 계통으로 팔고 있고 그렇게 먹는 사람들도 있기 때문에 어, 그 이제 그 아스피린에 의한 만성 기관지염 그 다음에 이제 그 에스마가 특히 원래 있었던 사람한테서 아스피린을 먹고 나서 갑자기 호흡기 질환이 엑서셔베이션 되는 경우 이게 역시 이게 시험에 여전히 잘 나온다는 거죠. 그래서 제가 그 내용을 그거는 이제 나중에 알레르기 내과 할 때 자세하게 다룰 텐데 그거를 여기 이제 링크를 해놨거든요. 그래서 요 아스피린에 의한 호흡기 질환 요거를 그 링크 눌러가지고 나중에 한번 확인해 보시는 것도 괜찮을 것 같아요. 어쨌든 제가 지금 강조하고 싶은 거는 뭐냐면요. 8주 이상의 만성 기침을 하는 사람한테서는 약물력을 반드시 확인해 봐야 되는데 특히 그 중에서 ACE 이니비터나 아스피린이 주로 캔디데이트다. 이거를 기억 굉장히 중요하니까 기억해 두셨으면 좋겠습니다. 그 또 ACE 이니비터 같은 경우는 원칙적으로는 기관이랑 사용한 기간이랑 상관없이 그 갑자기 그런 식으로 기침을 일으킬 수가 있다 그래요. 무슨 말이냐면은 몇 달 혹은 그 이상 오래 전부터 이거를 쓰고 있었는데 그동안 부작용 없이 잘 지내다가도 갑자기 부작용이 발생하는 경우가 생길 수 있다 이렇게 되어 있습니다. 그래서 요거를 좀 기억해 두셨으면 좋겠어요. 그다음에 소화기 질환인 GERD 역시 굉장히 시험에 잘 나오죠. 그래서 이제 GERD는 흉통으로도 잘 나오고 만성 기침으로도 잘 나오니까 기억해 두셨으면 좋겠어요. 윗배라든지 아니면 가슴에 불타는 것 같은 쓰린 통증 그런 것과 함께 입에서 쓴맛이나 신맛이 난다. 이런 사람한테서 GERD를 생각하셔야 되겠고요. 그 다음부터는 호흡기 질환인데 우선 요 상부 호흡기의 만성적인 염증에 의해서 콧물, 코막힘, 뭐 이런 게 생기다 보면은 만성 기침 동반할 수가 있어요. 왜냐면은 콧물이 뒤로 자꾸 넘어가고 그러니까 이제 콧물 흐르는 느낌도 날 거고 그러면 이제 목에서 간질간질 할 거잖아요. 그럼 이제 킁킁킁 하고 throat clearing도 자주 하게 될 텐데 그거랑 동반해가지고 기침도 나올 수가 있다는 말이죠. 아니면은 뭐 그냥 뭐만 간질간질 해가지고 뭐 throat clearing 하는 거를 환자는 기침을 한다 이렇게 표현하기도 하고요. 어쨌든 그런 사람에서 목을 봤더니 목에 그 자갈 깔린 것 같은 모양, cobblestone appearance가 보인다. 그러면은 여기 있는 upper airway cough syndrome, UACS 생각할 수가 있고요. 또 이제 콧물도 굉장히 자주 나고 코막힘이 심하다. 그러면은 chronic sinusitis, rhinitis 이런 것들을 생각해 볼 수가 있겠습니다. 자, 좀 더 아래쪽 호흡기로 내려오면은 요 만성 기관지염에 해당하는 에스마나 COPD 이런 거를 생각해 볼 수가 있겠어요. 특히 에스마는 이제 춥고 건조한 겨울철 그럴 때 이제 아니면 이제 밤에 심해지는 호흡곤란, 기침 이런 게 있을 때 생각할 수가 있겠고 COPD는 주로 long smoking history가 있는 사람한테서 생각해 볼 수가 있겠습니다. 또 그다음에 옛날에 홍역이나 뭐 TB 이런 거 알았던 사람한테서는 브론키եկ타시스도 생각해 볼 수가 있겠고요. 또 이제 또 post infectious cough 이게 8주 이상 오래 갈 수도 있으니까 최근에 이제 뭐 기침 감기를 좀 심하게 앓았는지 이런 것도 문제 내볼 수가 있겠고 드물게 시험에 나오는 원인에서는 이제 lung cancer도 있고 여기 non-asthmatic eosinophilic bronchitis 뭐 이런 것도 있는데 요거는 제가 시험에서 한 번도 못 본 것 같아요. 나온 적이 있는지 없는지 뭐 어쨌든 간에 suspected etiology가 이렇게나 많아요. 그러면은 8주 이상 만성 기침 하는 사람 나오면은 이걸 다 줄줄줄 외면서 하나하나 생각을 다 해봐야 되느냐? 그렇진 않고요. 우리 다행히도 필기시험 볼 때는 이 문제에서 이 히스토리랑 피지컬을 다 해가지고 주잖아요. 그죠? 그러니까 보통은 그것만 봐도 대충 감이 오게 문제를 준다는 거죠. 근데 어쨌든 요런 게 원인이 될 수 있다는 거를 전혀 모르고 있으면은 힌트가 나와도 이게 힌트인지 아닌지 뭔 소린지 그러고 그냥 넘어가게 되잖아요. 그러니까 이런 게 있다는 것 자체는 알고 계셔야 돼요.
그래야 힌트를 줘도 힌트를 알아볼 수가 있어요. 자, 그래서 만약에 또 실기에서 만성기침이 나온다. 그렇다고 이제 요거를 다 감별해 볼 수는 없잖아요. 그러니까 몇 가지 그 키 퀘스천들이 있죠. 그 일단 혈압약 드시냐 물어봐야 되고, 그다음에 입에서 쓴맛이 난다든지 아니면은 뭐 윗배가 아프지는 않냐 이것도 물어보겠고, 그다음에 콧물 뒤로 흐르는 것 같은 느낌 있지는 않냐 이런 거 물어보고, 그다음에 기침이 밤이라든지 아니면 추울 때 이럴 때 심해지지는 않느냐, 아니면 담배 피우냐 이런 거 정도는 물어보셔야겠죠. 그래서 이런 거 하면 충분하고요. 그다음에 추가로 뭐 어릴 때 기침을 많이 하지는 않았냐, 기침할 때 가래랑 같이 피가 섞여 나오지는 않느냐 이런 거 물어봐가지고 브론키եկ타시스까지 감별하면은 아주 퍼펙트한 겁니다. 그래서 흔한 게 이 정도니까 그거 정도는 물어보셔야 되고요. 그렇게 히스토리를 통해서 힌트를 잡아내고 나면은 그 다음에 이제 매니지를 어떻게 할지가 중요하겠죠. 그래서 에이스 리비터나 아스피린을 사용하는 사람한테서는 그 의심스러운 약물을 중단해보는 방법이 있겠고, 그 다음에 이제 상기도 기침 증후군, upper airway cough syndrome, 예전에 후비로 증후군이라고 하던 그건데요. 요거 이제 이름이 바뀌었죠. upper airway cough syndrome으로. 이런 경우에는 1세대 항히스타민을 줘볼 수가 있겠고, 에스마나 COPD가 의심되면은 PFT를 해서 진단을 정확히 하는 게 좋겠죠. 만약에 GERD가 의심된다면은 엠피리컬 PPI를 해볼 수도 있겠습니다. 그래서 이런 것들로 이제 치료를 일단 해보고, 그런 걸 하고 나서 효과가 잘 없다면은 이제 뭐 다른 이밸루에이션을 추가를 해본다든지 하는 방법을 써볼 수가 있겠습니다. 자, 네, 하는 김에 GERD가 시험에 굉장히 잘 나오기 때문에 그 GERD를 의심할 수 있는 소견에 대해서 여기서 한번 짚고 넘어갑시다. 시험이 점점 어려워지다 보니까요. 다른 병하고 감별이 잘 안 되는 그런 거를 잘 내거든요. 아니면은 뭐 다른 거를 진단을 이미 받았는데 거기에다가 뭐 그때는 진단이 안 됐지만 새로 진단되는 거 이런 거 섞어서 내는 경우 이런 거 좀 많아가지고 특징을 조금 다양하게 알아두실 필요가 있어요. 우선 요 비만한 사람은 GERD를 리스크 팩터가 있으니까 그런 사람한테 GERD 의심해 볼 수가 있겠고요. 그 다음에 요 역류가 주로 밤에 잘 때, 누워있을 때 잘 생기거든요. 그래가지고 요 목이 칼칼하거나 아니면은 목이 좀 약간 쉬는 것 같은 느낌. 요런 게, 물론 평소에도 있을 수가 있겠지만, 밤에 자고 아침에 일어났을 때, 그럴 때 조금 더 뚜렷하게 나타날 수가 있겠고요. 또 이제 뜨고 이제 어떠냐면은 이 기침이나 이런 게 밤에 자려고 누웠을 때 조금 더 잘 생기거든요. 근데 여기서 한 가지 기억하셔야 될 게 이제 요 밤에 기침 많이 하고 요런 거는 에스마의 특징이기도 하잖아요. 그래서 요 밤에 기침 많이 한다 요것만 봐가지고는 이게 GERD다 이렇게 얘기하기는 조금 어려운 그런 감이 있어요. 그래서 GERD의 다른 특징들을 보이고 있느냐, 아니면은 에스마의 다른 특징들을 보이고 있느냐, 요거를 조금 감별을 잘 하실 필요가 있겠습니다. 그래서 GERD의 특징을 조금 더 다시 말씀드리면은 뭐 가슴 쪽이나 아니면 윗배에 타는 것 같은 통증 이런 거를 좀 생각해 볼 수가 있겠고, 그다음에 GERD가 아주 심한 사람은 역류하는 느낌 자체를 느낄 수도 있겠고, 아니면은 뭐 소화불량 같은 증상들 뭐 이런 것도 느낄 수가 있겠습니다. 여기 이제 밤에 심해지는 기침 이런 거를 보고 이제 에스마라고 생각할 수도 있겠는데, 만약에 에스마가 원인이라면은 낮에 기침이나 호흡곤란이 심해가지고 액티비티 리미테이션이 있다든지, 아니면은 격렬한 실제활동 이후에 갑자기 기침과 디스미니아가 굉장히 심하다든지 이런 에스마의 고유한 특징들이 보일 수가 있어야 되거든요. 그래서 이제 이 만성기침 문제를 보고 에스마 쪽에 가깝나 아니면은 뭐 GERD를 쪽에 가깝나 이런 게 때때로 감별이 굉장히 어렵게 나올 수가 있기 때문에 요 구별되는 특징들을 조금 잘 기억해 두셨으면 좋겠습니다. 자, 그럼 기침은 이 정도로 마무리하고요. 지금부터는 USMLE에 주로 나오는 곤봉지에 대해서 다루겠습니다. USMLE 관심 없으신 분들은 이 부분 생략하셔도 됩니다. 우선 곤봉지 사진 한번 보면요. 요 딱 봐도 어때요? 이게 손가락 끝부분이 굉장히 둥글게 되어 있는 거 보이시죠? 이런 모양을 보고 이제 곤봉지, 클러빙 핑거다 이렇게 얘기를 하는데요. 정확한 데피니션이 뭔지 보면요. 그 손톱을 옆에서 보면은
요 손톱 뿌리 부분에 요 살하고 그 다음에 이제 손톱 사이에 각이 하나 이렇게 생기죠. 요 각을 로비본드 앵글이다 이렇게 얘기를 하는데 정상적으로는 요 각이 이제 180도 미만으로 작게 나온다는 거죠. 근데 여기 그 손톱 아랫부분이 이렇게 부풀었다. 그러면은 요 각이 이제 180도 이상으로 커지겠죠? 그런 걸 보고 이 클러빙 핑거가 생겼구나 이렇게 얘기를 하게 되겠습니다. 그래서 이 사진에서 보시는 것처럼요. 이런 사람은 양 손가락을 이렇게 손등 쪽으로 맞붙여 보면은 정상적으로는 그 손톱도 그렇고 요게 이제 그 뭐라고 해야 되지? 그 손톱 뿌리 부분이라 그래야 되나? 뭐 하여간 이 부분도 이제 둘이 잘 맞닿아야 되는데 이 클러빙 핑거가 생기면은 요 뿌리 부분이 이제 부풀어가지고 둥글게 되잖아요. 그러니까 이게 손톱 끝이 맞닿지를 못하고 붕 뜨게 되겠죠. 자, 그러면은 이거 뭐야? 그럼 이런 현상이 대체 왜 생기냐면요. 지금부터 이제 그거를 좀 말씀드릴 텐데 우선 패서피지올로지가 어떻게 되냐면요. 그 메가 캐리어 사이트라는 거 아시죠? 이 메가 캐리어 사이트. 요게 그 이제 원래 그 골수에서 플레이틀렛을 만드는 세포잖아요. 근데 이게 혈액에도 조금 조금씩 돌아다닌다 그래요. 원래는 얘가 그 pulmonary circulation을 거치면서, 그러니까 pulmonary capillary를 지나면서 여러 조각으로 잘게 쪼개져야 된다 그러거든요. 근데 이게 pulmonary circulation을 거치지를 않고 그 바로 systemic circulation으로 끼어 들어가는 경우. 그러면은 얘가 돌아다니다가 distal fingertip, 그러니까 손가락 끝에 갇혀버린대요. 그러면은 얘가 거기서 PDGF, 그다음에 VEGF, VEGF라고 하죠. 이런 것들을 분비하는데 그것 때문에 connective tissue hypertrophy, 그다음에 capillary permeability 상승, vascularity 상승 이런 것들이 생겨가지고 손끝이 둥그러진다 그래요. 그래서 이런 현상을 유발하는 굉장히 흔한 원인이 뭐냐면은 그 만성적인 폐의 염증, 폐의 종양, 그다음에 한 가지 더 말씀드리면은 arteriovenous malformation이 있어가지고 pulmonary circulation과 systemic circulation이 중간에 capillary를 거치지 않고 연결되는 경우, 뭐 이런 겁니다. 그래서 이제 방금 말씀드린 폐의 종양, 폐의 염증, 그 다음에 기타 폐 질환, 아니면 이제 혈관이 바로 연결되는 경우, 뭐 이렇게 3개 정도의 카테고리로 나누어 가지고 원인을 한번 자세하게 살펴볼게요. 우선 폐에 생길 수 있는 종양들, 그러니까 이제 폐암, 아니면은 전이 돼서 온 암, 그 다음에 중피종, 아니면은 림프종, 이런 것들은 어떻게 되냐면은 이제 그 서큘레이션에 문제가 생긴다는 거죠. 그래서 뭐 예를 들어서 pulmonary artery가 pulmonary vein과 바로 연결이 된다든지, 아니면은 뭐 pulmonary artery 그 연결이 된다든지, 아니면은 뭐 그런 현상들이 생긴다는 겁니다. 그래가지고 그것 때문에 아까도 말씀드렸던 것처럼 캐필러리를 거치지 않고 바로 시스테믹 서큘레이션으로 이동해 버리는 거, 그런 현상이 생길 수가 있다는 거죠. 그래서 이런 튜머가 주요 원인 중에 하나고, 특히 이제 폐암 중에서는 아데노칼시노마, 이게 유달리 권봉지를 잘 일으킨다, 이걸 기억해 두셨으면 좋겠습니다. 그다음에 또 폐의 만성적인 염증 질환, 대표적으로는 브론키եկ타시스나 시스틱 파이브로시스가 있고요. 여기 보면은 렁의 앱세스나 아니면 엠파이에마도 된다 이렇게 되어 있는데, 글쎄 얘네가 뭐 그렇게까지 오랫동안 염증을 일으키나? 그거는 사실은 잘 모르겠어요. 근데 이제 검색해 보면은 얘네들이 클러빙 핑거랑 연관성이 있다 이렇게 나오거든요. 근데 뭐 시험에 얘네들이 사실 잘 나오지는 않고요. 시험에 잘 나오는 거는 이제 기관지 확장증, 브론키եկ타시스랑 시스틱 파이브로시스다. 그 다음에 그 외에도 이제 만성 감염성 질환인 결핵, 진균 감염, 이런 것도 원인이 될 수 있다, 이렇게 기억하시면 되겠고요. 그다음에 이제 폐 실질에 생기는 질환으로는 가장 대표적인 원인이 이제 IPF, Idiopathic Pulmonary Fibrosis를 비롯한 이제 Interstitial Lung Disease, 아니면은 Asbestosis, 이런 거 있는데 그 외에도 또 뭐가 있냐면은 이제 염증이랑 요것도 이제 염증 때문에 이제 뭐 그 RL 션트가 생기는 건지, 아니면은 뭐 하이퍼ок시미아 때문에 생기는 건지, 그건 잘 모르겠어요. 어쨌든 이런 것들이 생긴다 그러고, 그 다음에 이제 시스테믹 서큘레이션에서
pulmonary circulation으로 바로 끼어 들어갈 수 있는 게 뭐냐면은 pulmonary artery venous malformation. 그러니까 pulmonary artery랑 pulmonary vein이 바로 연결되는 걸 얘기하는 거예요. 그럼 어때요? pulmonary artery에서 그 oxygenation을 거치지 않고 바로 그 left ventricular 들어가니까 left atrium ventricular 들어가니까 이런 거를 뭐라 그러면은 RL 션트라고 이렇게 얘기를 하잖아요. 그래서 RL 션트를 일으킬 수 있는 다른 질환이 뭐냐면은 cyanotic congenital heart disease. 뭐 예를 들어서 tetralogy of Fallot이라든지 뭐 이런 것들이 있죠. 그것도 치료 안 된 상태로 오래 되면은 그런 것들이 죄송합니다. 클러빙 핑거를 일으킬 수 있다. 왜냐하면은 메가캐리오사이트가 바로 시스테믹 서큘레이션으로 끼어 들어가기 때문에 이렇게 기억하시면 되겠어요. 또 마지막으로 내분비 질환에서 제가 이거 분류를 좀 잘못해놨는데 Graves' disease, 그 다음에 아크로메갈리 이거는 좀 알고 계시죠? 특히 아크로메갈리는 뭐 그 말 자체가 이제 말단 비대증이 생긴다 그러니까 클러빙 핑거 생길 수가 있고 Graves' disease, 하시모토 이런 것도 이런 갑상선 질환도 드물지만 클러빙 핑거의 원인이 된다 이렇게 되어 있어요. 자, 근데 이제 주의하실 점은 뭐냐면요. 마찬가지로 만성 염증성 폐 질환이긴 한데 COPD는 클러빙이랑 별 상관없어요. 물론 COPD랑 공복지가 같이 있을 수도 있어요. 근데 이 COPD는 클러빙 핑거의 흔한 원인이 아니거든요. 그렇기 때문에 반드시 다른 원인들을 감별을 해야 돼요. 특히 뭐 COPD, 폐암, 기침 생기면은 기침 죄송합니다. 그게 아니고 담배 피면 잘 걸리는 그런 병이잖아요. 그러니까 담배 피면 또 생길 수 있는 거 뭐겠어요? 폐암이잖아요. 그러니까 COPD 있는 사람에서 클러빙 있는 게 갑자기 발견이 됐다. 그렇다면 혹시 발견할 수가 있지 않나? 이런 생각 해보셔야 된다는 겁니다. 자, 그래서 이제 이거 원인이 굉장히 다양한데 이걸 다 외우면 정말 좋겠지만은 그게 좀 어렵잖아요. 그러니까 일단 이렇게만 외워둡시다. 우선 폐암, 렁 마리그넌시, 아데노칼시노마 꼭 생각을 해줘야 되고 그 다음에 이제 USML에 나오는 게 이제 cystic fibrosis 이거 있고 그 다음에 국시에서 참 잘 나오는 게 IPF, IPF를 비롯한 ILD. 그 다음에 이제 조금 더 외우시면은 intrapulmonary arteriovenous malformation, 그 다음에 intracardiac congenital arterial shunt, 그러니까 이제 cyanotic congenital heart disease. 이 정도로 이제 요약해서 기억하시면 좋을 것 같아요. 그래서 이런 것들을 보면요, 그 원인이 굉장히 다양하긴 한데 대체로 폐의 원인들이 많거든요. 그래서 이제 영상 검사로 많은 정보를 우리가 얻을 수가 있어요. 그래서 이런 클러빙 핑거가 발견되면은 체스트 엑스레이부터 검사를 시작하는 게 좋은 방법 중에 하나다. 이렇게 기억해 두시면 좋을 것 같아요. 자, 그럼 오늘도 굉장히 많은 내용들을 했는데 이제 강조를 제가 중간에 드린다고 이제 주로 문제라든지 그런 거에서 나온 것들을 이거는 꼭 외우시라 이렇게 말씀드렸는데 전달이 잘 됐는지 모르겠네요. 뭐 어쨌든 오늘 강의는 이 정도에서 마치고요. 공부하느라 고생 많으셨고 복습하시고 문제 꼭 풀어보시고요. 저는 다음 시간에 뵙겠습니다. 들어주셔서 감사합니다.